เอามาจ้า สิมาตอบคำถามในคลิปนี้เนาะจ้า หลายคนก็สงสัยว่าแม่นุชคือได้กลับบ้านดนแท้ เป็นวันหยุดโรงงานบ่ หรือว่าลาเพิ่มเติมเนาะจ้า อันนี้แม่นุชบ่ได้ลาเพิ่มเติมเนาะจ้า ก็สิเป็นวันหยุดโรงงานเนาะจ้า ก็เป็นเรื่องปกติเนาะค่ะ ที่แม่นุชที่หยุดช่วงเทศกาล อย่างปีใหม่จั่งซี้ก็สิหยุด 9 มื้อ แล้วก็สงกรานต์ เทศกาลสงกรานต์จั่งซี้ก็สิหยุด 9 มื้อเนาะจ้า เวลาผ่านไปไสมาไสคนก็สิมักถามเนาะจ้า อ้าว คือได้หยุดดนแท้ หรือแม่นลาออกแล้วบ่ บ่จ้า แม่นุชยังเฮ็ดงานอยู่เด้อจ้า มีงานประจำอยู่ แต่ว่าบริษัทหยุดให้หลายมื้อซื่อๆ จ้า ไป นอกเรื่องไปดนแล้ว บัดทีนี้หันกลับมาเข้าเรื่อง ไป มื้อนี้สิพากันไปหาอาหารเมนูมื้อเย็นซั้นเด้พี่น้อง สิพากันไปหาหยังวะติ แห้งแล้งปานนี้สิพากันไปหาขุดหยังน้อ บ่จ้า บ่ได้ไปหาขุด บ่ได้ไปหาเก็บเห็ดเด้อจ้า พากันย่างเข้าป่า นี่จ้า ไปได้โตนี้มาจ้า อยากกินหลายเมนูนี่ เมนูหยังวะติ ไก่อบฟางจ้า มาลุ้นไปนำกันเด้อจ้าว่า ไก่ออกมาสิเป็นหน้าตาเป็นแนวใดเนาะจ้า สิสุก หรือสิบ่สุก หรือสิไหม้ มาลุ้นไปนำกันเด้อจ้า อันนี้ก็เป็นขั้นตอนการตั้งปี๊บเนาะจ้า อย่าให้ลมเข้าเด้อ ปี๊บต้องปิดอย่างดีเนาะจ้า แล้วก็ป้องกันปี๊บล้มนำเด้อจ้า เฮาก็สิเอาดินทรายเฮานี่ล่ะค่ะ เอามาเทให้มันรอบๆ แล้วก็เกลี่ย เกลี่ย เกลี่ย ให้ปี๊บมีความมั่นคงแข็งแรงเนาะจ้า ขั้นตอนต่อไปเนาะบาดพี่น้อง เอาเฟืองมาใส่บาดทีนี้ เอาเฟืองมาใส่ให้มันรอบๆ ปี๊บเนาะจ้า คันเฮาใส่บ่ทั่วปี๊บนี่ บ่รอบปี๊บนี่ ไก่มันก็สิสุกบ่สม่ำเสมอเนาะค่ะ เพราะฉะนั้นเฮาต้องเฮ็ดฟางให้มันรอบๆ กับปี๊บ ให้มันเสมอๆ กันเนาะจ้า ไก่จั่งสิออกมาสุกสวยงาม แล้วก็สุกแบบเสมอกันเนาะค่ะพี่น้อง บ่แม่นว่าไหม้ข้างใดข้างหนึ่งเนาะจ้า ใส่ข้างๆ แล้วก็อย่าลืมใส่ข้างบนนำเด้อจ้า ข้างบนมันสิบ่สุกเนาะจ้า พอใส่ฟางเสร็จแล้ว หน่วยวางเพลิงก็พร้อมปฏิบัติหน้าที่เนาะจ้า นี่เลย ไปกันเลย เอา พอฟางไหม้เบิดแล้วพี่น้อง เฮากะกะประมาณการแล้วเนาะจ้าว่า คันใส่ฟางประมาณนี้มันกะคือสิสุกแล้วล่ะ คันใส่ไปอีกกะย้านมันไหม้เนาะจ้า เฮากะสิเลยลองเปิดเบิ่งซะก่อน มาลุ้นไปนำกันเด้อจ้าว่า ออกมาหน้าตาไก่สิเป็นแนวใดเนาะค่ะ ก่อนเฮาสิเอาปี๊บออกเนาะพี่น้อง เฮาก็ต้องเคลียร์เศษเฟืองออกให้มันเบิดเนาะค่ะพี่น้อง อย่าลืมเคลียร์ขี้ดินทรายออกนำเด้อจ้า เอา เปิดกะปี๊บ เปิดได้เลยจ้า มาลุ้นกันพี่น้อง เอา แทนแทนแทน เปิดปี๊บ ว้าว หน้าตาไก่อบปี๊บของเฮาก็สิประมาณนี้เนาะจ้า ถามว่าไหม้บ่ มันก็ไหม้หนังมันหน่อยๆ เนาะจ้า แต่ว่าข้างในมันก็สิประมาณนี้เลย มาเด้อจ้า มากินข้าวแลงนำกันจ้า